정말 소중한 반지잖아요. 20년 낀 거면. 그냥 다툰 거만으로는 아닌 것 같아요. 그래서 뭔가 장 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 이거 좀 볼 수 있는 거 없나? 이 박사한테 너 나 좀 만나자. 어? 그리고 나랑 헤어질 거야. 왜 저래? 그리고 나서 얘한테 전화한 거지 박사한테 너 나 좀 만나자. 어? 그리고 나랑 헤어질 거야. 왜 저래?